الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. قال المصنف رحمه الله تعالى ونفعنا بعلومه في الدارين. آمين. قال الشارح رحمه الله تعالى. Telah berkata oleh syarih yang membuat syarahkan di atas matan, สด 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 tu, วงเล็บ สด สด tu, itu hok musannif. قال المصنف, hok ni قال الشارح, ขยายความในบรรดา matan. قيامه تعالى, bermula qiyamnya. Ha. Qiyam sini dengan makna ada. Qiyam เดิมแปลว่ายืน berdiri. Tapi sini maknanya ada. قيامه تعالى, adanya Ta'ala. Ada Allah Ta'ala tu deh. بنفسه, dengan dirinya, diri Allah. Kita orang Islam, orang Muslim, tiap-tiap orang mesti kena berpegang kata Allah Ta'ala tu ada dengan sendirinya. เราทุกคนจะต้อง i'tiqad ว่า อัลลอฮ์นั้น มีด้วยลำพังพระองค์เอง ทีนี้เขาก็จะอธิบายแหละ มันมียังไงไปยังไง Kata dia, ada Allah Ta'ala tu dengan sendirinya, sendiri Allah. อัลลอฮ์มีด้วยลำพังของพระองค์เอง Habis. بنفسه. Kemudian kata عبارة. عبارة. Yakni هذه عبارة. Ini ni. Ha, iaitulah kalimah kata قيامه تعالى بنفسه. ที่บอกว่าอัลลอฮ์ยืน ที่บอกว่าอัลลอฮ์ตะอาลานั้นดำรงอยู่ด้วยพระองค์เอง มีด้วยพระองค์เอง ดำรงอยู่ด้วยพระองค์เองนั้น عبارة, iaitulah satu ibarat. عبارة dengan makna معبر به. معبر به, iaitulah satu perkara yang diibaratkan dengan dia, dengan kata قيامه بنفسه. อันนี้มันเป็นสำนวนโวหารอันหนึ่ง ที่หมายถึง มันเป็นคำพูดอันหนึ่ง เป็นสำนวนอันหนึ่ง ที่หมายถึง Tu panggil معبر به, diibaratkan dia ganti daripada عن نفس افتقاره إلى المحل. คำว่า قيامه بنفسه tu, iaitulah maknanya ibarat daripada عن, عن sini للمتروك, meninggal, meninggal. Tokse, takdok. Takdok gapo? نفي افتقاره. Ternafi, ternafi berkanok atau berhajat. Ya. نفي افتقار, nafi tu dengan makna ternafi. نفي bermakna انتفاء. انتفاء, yakni ternafi. افتقاره, berhajatnya, berhajat Allah. Ternafi berhajat Allah. Ha. Kato Tuhe duk nok, Ilal mahalli, kepada tepak tupe. Kepada tepak tupe tu dok. Tidok berkehendak, tidok berhajat Allah kepada tepak tupe. Hok tu lah panggil qiyamuhu binafsih. นั่นแหละ ความหมายก็คืออันนี้นั่นเอง คือปฏิเสธ ไม่มีหรอก berhajat Allah ปฏิเสธ การที่จะบอกว่าอัลลอฮฺตะอาลานั้นมีความต้องการ ilal mahalli, kepada tempat, kepada tempat, yakni tepak tupu, tepak tupe tu, oh, dok, dok, dok. อัลลอฮฺไม่ต้องการ ไปยัง habis. ไปยัง mahalli, ไปยัง zat lah, zat. Supo dengan lado tu, lado tuo tu deh, meroh. Maka meroh tu dia berkehendak, berhajat kepada duduk di lado. เช่น แดง พริกแก่แล้วมันสีแดง แดงเนี่ยมันต้องการ นั่นแหละเขาเรียกว่า iftiqar มันต้องการไปยังสถานที่ คือมันต้องการไปยังพริก เราจะแยกแดงออกมานั้นไม่ได้ แดงต้องอาศัยอยู่ที่รัด อาศัยอยู่ที่พริก เราจะบอกว่า เอ้ย นี่แดงๆ เฉยๆ เนี่ย ไม่มีหรอก แดงมันเป็นสิฟัต สิฟัตต้องอยู่ที่ซัต นะ ทีนี้อัลลอฮ์เนี่ยต้องการไปยังซัต เฉกเช่นแดงพริกต้องการไปยังตัวพริกอย่างนั้นหรือ โอ้ย เปล่า Nafyi makna dok, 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 tidak. Tidak berkehendak Allah macam tu, tu dok. Allah ไม่ได้มีความต้องการอย่างนั้นโดยเด็ดขาด Habis. Dah. So, wal mukhassisi. Ini ataf pada mahalli. Yakni qiyamuhu binafsih tu ibarat daripada tidak berkehendak Allah ilal mukhassisi, kepada mukhassis. คำว่า qiyamuhu binafsih นั้น เป็นสำนวนโวหารอันหนึ่ง ถึงว่า ไม่มีความต้องการ อัลลอฮ์นั้น มิได้ต้องการไปยังผู้ mukhassis. Tu dia. Mukhassis, yakni orang yang menentukan dia. Kan Allah. Allah มิได้ต้องการไปยังผู้ที่มากำหนด ก็คือ mukhassis นี่หมายถึงผู้สร้างนั่นเอง Mukhassis ni, ai huwal fa'ilu. Huwal fa'ilu, huwal ja'ilu. Mukhassis นี่หมายถึงผู้กระทำ huwal ja'ilu หมายถึงผู้สร้าง ผู้มาสร้างอัลลอฮ์ โอ้ย อัลลอฮ์ไม่ได้ต้องการอย่างนั้น ปฏิเสธ ไม่มีเด็ดขาดที่อัลลอฮ์อย่างนั้นนะ ไม่มี เพราะอัลลอฮ์นั้น qadimun อัลลอฮ์เป็นสิ่งหนึ่งซึ่งที่เก่า มีอยู่ก่อนจากทุกสิ่งทุกอย่างอยู่แล้ว และอัลลอฮ์จะไปต้องการใครให้มาสร้างพระองค์อีกเล่า Mukhassis ni ถ้าแปลตามตัวก็ yakni orang yang menentukan dia. Menentu tu คือผู้ที่มากำหนดให้อัลลอฮ์เนี่ยเป็นอย่างนั้น เป็นอย่างนี้ เช่นเราเนี่ย mukhassis คืออัลลอฮ์ อัลลอฮ์ได้กำหนดให้เรานั้นมีลักษณะร่างกายสูงปานกลาง มีลักษณะเป็นสีขาว ร่างเนี่ย ผิวของเราเนี่ยจะสีขาว เนี่ย อัลลอฮ์เป็นผู้กำหนด ไอ้กำหนดนั่นแหละเขาเรียก mukhassis. Tuhe meletok akan kito siap-siap doh. Tuhe menentukan kito menjadi sederhana, tidak tinggi sangat, tidak rendah sangat. Ini Tuhan yang mukhassis. Tuhan yang mukhassis. Allah Ta'ala menjadikan kita tu Wi jadi jate seorang yang laki-laki. Allah กำหนดให้เราเกิดมาเนี่ยเป็นผู้ชาย เนี่ย นั่นแหละ Allah จึงเรียกว่า mukhassis, yang menentukan. Jadi menentu akan zat kito tu jadi gitu, jadi gini, jadi putih, jadi jate. Ha tu. Ha, semua dari tubuh kito tu, itu Tuhan yang mentakhsiskan, yakni Tuhan yang menentukan. Allah tu จึงเรียกว่า mukhassis, ผู้สร้าง ผู้บันดาล ผู้กำหนด Tu dio deh. Mukhassis ni ก็แปลว่า ผู้สร้าง ผู้บันดาล ผู้กำหนด Ha, tu panggil mukhassis. Pah Tuhe tu berkehendak ke mano mukhassis gitu ko? Ai, dok. Dok tu lah panggil nafyi. Nafyi นี่แปลว่าปฏิเสธ ไม่มีที่อัลลอฮ์โดยเด็ดขาด ที่จะบอกว่าอัลลอฮ์นั้น iftiqar, berkehendak, berhajat ilal mahalli, kepada tempat pun dok. Sebab Tuhan tu jadi zat doh. อัลลอฮ์ไม่ต้องการไปยัง zat เพราะอัลลอฮ์เป็น zat อยู่แล้ว Wal mukhassis, อัลลอฮ์ไม่ต้องการไปยังผู้สร้าง ผู้บันดาล ผู้กำหนด เพราะอัลลอฮ์นั้นเป็นสิ่งเก่า เป็นสิ่งเก่า ไม่มีจุดเริ่มต้น อัลลอฮ์ทรงมีอยู่เช่นนั้นชั่วนิรันดร ชั่วนิรันดร์มา ที่ผ่านมาแล้ว ก็อัลลอฮ์ทรงมีอยู่อย่างนั้นตลอด เพราะฉะนั้นอัลลอฮ์จึงไม่ต้องการไปยังผู้สร้าง อัลลอฮ์ไม่ต้องการไปยัง zat หนึ่ง zat ใดที่พระองค์ต้องไปอาศัยเกาะติดแจ อยู่เหมือนเขียวไปเกาะติดแจที่ใบไม้ อัลลอฮ์ไม่ได้อาศัยอย่างนั้น นั่นแหละ จึงเรียกว่า qiyamuhu binafsih อัลลอฮ์ทรงดำรงอยู่ด้วยพระองค์เอง อัลลอฮ์ดำรงอยู่ด้วยพระองค์เอง Ha, gitu dah. Ha, อย่างนั้น Habis. Kemudian kata, wal mahallu, wal mahallu, dan bermula. Dan bermula mahal. Ha. Mahal jadi tempat. แปลว่า mahal แปลว่า tempat. Tempat ni huwa, iaitu mahal tu az-zatu, zat. Tu dia. Zat. Jadi Allah tu tidak berkehendak kepada zat yang iyo gi duk tupe tu, dok. Mahal เนี่ยนะ ก็คือ zat นั่นเอง เหมือนกับเกลือเนี่ย ความเค็มมันต้องอาศัยไปยังสถานที่ สถานที่ก็คือ zat ก็คือเม็ดเกลือ Masin dia kehendak kepada zat, yakni kehendak kepada diri gare. Masin dia nak duk sore, dia tak boleh. Dia kehendak kepada, dia tupe di zat gare. นั่นแหละ ไอ้ zat gare นั่นแหละ เขาเรียก mahal. Al-mahallu huwa zatu, เห็นไหม Huwa, iaitu mahallu tu, az-zatu, iaitulah zat. เค็มต้องอาศัยที่เกลือ หวานต้องอาศัยที่น้ำตาล น้ำตาล tu iaitulah zat, iaitulah mahallu. Mahal. Ha, kiah gi lah. Ha, putih dia kena tupe di kertas. ขาวต้องอาศัยที่ zat ต้องอาศัยที่ mahal. Mahal ของมันก็คือกระดาษ ขาวต้องอาศัยที่กระดาษ ดำต้องอาศัยที่อีกา อีกา tu panggil zat, panggil mahal. เห็นไหม ดำนี่ก็ต้องอาศัยเกาะติดอยู่ที่ขนอีกา มันก็ดำอยู่อย่างนั้น เนี่ย มันจะอยู่เดียวดายไม่ได้ สิ่งเหล่านี้ ทีนี้อัลลอฮ์เนี่ยไปอาศัยเกาะติดแจอยู่ที่สิ่งอื่นเหมือนสิ่งเหล่านี้หรือ ไม่ Tak ado, Tuhe tu ternafilah. kato dio tu gi kanok, gi tupe kepado zat sesuatu, zat mano-mano, dok, dok doh. Sebab apo? Sebab Tuhe tu zat doh. เพราะอัลลอฮ์น่ะเป็น zat อยู่แล้ว จึงไม่ต้องไปอาศัยเกาะติดแจอยู่ที่ใคร ที่ไปอาศัยเกาะติดแจทั้งหมดนั้นเป็น sifat. Hok yang gi duk tupe di situ sini tu, hok tu sifat seperti masing. Sifat มันก็ต้องไปอาศัยเกาะติดแจอยู่ที่เกลือ Ni gi duk tupe, gi duk tengak tupe ado di garam. Manih. Manih tu sifat. Maka dio tu keno bertupe, bertupu di zat sakar. Nah. Meroh itu sifat. Dio keno bertupe tupu di lado. Meroh lado. มันก็ต้องอาศัยเกาะติดแจอยู่ที่พริก อย่างเหล่านี้เป็นต้น ใช่ไหมล่ะ Tu dio. Tapi Tuhe tu dio takdok bertupe kepado zat, kepado mahal. อัลลอฮ์ไม่ได้ไปอาศัยเกาะติดแจอยู่ที่ zat หนึ่ง zat ใด หรือสถานที่หนึ่ง สถานที่ใด ไม่ต้อง เพราะอัลลอฮ์เป็น zat อยู่แล้ว Zat ไม่ต้องไปเกาะติดอยู่ที่ zat ไม่ต้อง Tu dio. นั่น เหตุผลที่ว่าอัลลอฮ์ไม่ได้อาศัย zat. สอง อัลลอฮ์ไม่ได้อาศัย mukhassis คือผู้มาสร้าง ผู้มากำหนด เจาะจงให้อัลลอฮ์เป็นอย่างนั้นเป็นอย่างนี้ ก็คือผู้สร้างนั่นแหละ Mukhassis, iaitulah Tuhan yang menjadikan dia. Tuhe tidok kanok daripado mukhassis, daripado yang menjadikan dia. Kerano Tuhe tu qadim. Habis. Kalau itu والمحل tu هو الذات. Tepak Allah ไม่ต้องอาศัย สถานที่ ก็เพราะ สถานที่นั้นคือ الذات, iaitulah zat. Habis. والمحل هو الذات. Air. Air ni tafsir. Air ni tafsir pado kato نفي افتقاره إلى المحل والمخصص. Air tu ni lah tafsir ไปจากคำว่า ternafi berkanok Allah kepada zat dan kepada yang menjadikan dia. อัลลอฮ์ทรงดำรงด้วยพระองค์เอง คืออัลลอฮ์ไม่ได้ต้องการ ไม่ได้อาศัย zat หนึ่ง zat ใด mahal ni คือ zat อัลลอฮ์ไม่ได้ต้องการไปอาศัยเกาะติดแจอยู่ที่ zat หนึ่ง zat ใด และอัลลอฮ์ไม่ต้องการไปยังผู้สร้างเนี่ย Artinyo, ni arti. แปลอีกชั้นหนึ่ง เกรงว่าจะไม่เข้าใจ Terjemoh sekali lagi. Takut-takut kito tok pehe lagi. Oh, kato dio, ذات الله. Bermulo zat Allah Taala itu غنية عن المحل. ก็หมายความว่า zat ของ Allah นั้น غنية lepas iyo, iyo zat Allah, عن المحل daripada tepak, yakni daripada zat. Mahal di sini أي الذات selalulah. Allah Taala นั้นทรงพ้น Zat ของ Allah, zat ของพระองค์นั้น غنية ทรงพ้น Ghaniyah ni บางคนเขาก็แปลว่า kayo lah iyo. ทีนี้ kayo เนี่ยมันเข้าใจยาก Allah นั้นทรงร่ำรวยจากสถานที่ Tapi ayoh de, Allah, masya Allah. Dio ใส่ pok ni เข้าใจเลย Ayoh de ว่าไง غنية, yakni zat Allah tu lepas iyo. Zat Allah lepas عن المحل daripada zat yang lain. Zat ของ Allah ทรงพ้นจาก zat หนึ่ง zat ใด ที่ Allah ต้องไปอาศัยเกาะติดแจ เหมือนเขียวเกาะติดแจที่ใบไม้อย่างนั้นน่ะ ไม่มี จะไปเกาะติดแจทำไมล่ะ ในเมื่อ Allah เป็น zat อยู่แล้ว ที่ไปเกาะติดแจ ไปอาศัย zat อื่นนั้น สิ่งนั้นเป็น sifat เช่นแดงที่พริกเป็น sifat เช่นเค็มที่เกลือเป็น sifat เช่นหวานที่น้ำตาลเป็น sifat มันจะอยู่เดียวดายลำพัง sifat เองนั้นน่ะ มันไม่ได้ มันต้องอาศัยเกาะ แต่ทีนี้ Allah เนี่ยไปเกาะติดอย่างนั้นหรือเปล่า เพราะอัลลอฮ์เป็น zat อยู่แล้ว ไม่ต้องไปเกาะติดอยู่ที่รัด เหมือนดูสิก้อนหิน มันไปเกาะติดอยู่ที่ฝาหรือไงล่ะ ฝานั้นเป็นรัด แล้วก็ก้อนหินไปเกาะติดอยู่ตรงนั้น ไม่ต้อง มันไม่ต้องหรอก อันนี้ก็เหมือนกัน สรุป ก็คือ zat Allah เนี่ย غنية kayo iyo, yakni lepas iyo, iyo zat Allah, عن المحل daripado tepak. عن المحل أي عن الذات daripada zat. อัลลอฮ์ทรงพ้นจาก zat คือไม่ต้องไปอาศัยเกาะติดแจอยู่ที่รัดหนึ่งรัดใด ไม่ต้อง ทรงพ้น หนึ่งแล้วนะ สอง والمخصص dan Allah Taala tu lepas iyo, غنية yakni lepas iyo, iyo zat Allah daripada mukhassis. Yakni daripada orang yang menentukan dia. Yang menentukan dia tu yakni Tuhan seorang lagi yang menjadikan Allah, itu panggil mukhassis. Mukhassis นี่คือผู้กำหนด ผู้กำหนด คือผู้มาสร้างให้อัลลอฮ์มี นั่นแหละ เขาเรียก mukhassis. Mukhassis. Ha, hok tu pun Tuhe lepah. Tuhe tak dak kanok kepada mukhassis, kepada Tuhan lain yang menjadikan Allah tu, tak dak. Sebab Tuhe tu qadim. เพราะอัลลอฮ์นั้นมีอยู่ก่อนหน้าทุกสิ่งทุกอย่างอยู่แล้ว อ้าว แล้วเมื่ออัลลอฮ์มีอยู่แล้ว อัลลอฮ์จะต้องไปอาศัยใครมาสร้างล่ะ Tak, tatkala Tuhe tu sudah ado, ado doh, sedio kalo lagi, maka Tuhe tu tak dok lah kanok kepada yang menjadikan dia, sebab Tuhe buke baru. Tuhe sedio. Ha ni. Kalau gitu, lepah, duo kali lepah tu, satunyo lepah daripada zat yang iyo dok tupe. Yang keduonyo lepah daripada Tuhan yang menjadikan zat Allah. Duo kali lepah tulah namonyo qiyamuhu binafsihi. นั่นแหละ พ้นสองพ้น หนึ่ง พ้น อัลลอฮ์ทรงพ้นจากรัฐอื่นที่ท่านต้องไปอาศัยเกาะติดแจ สอง พ้นจากอะไรล่ะ สอง พ้นจากพระเจ้าที่จะมาสร้างพระองค์อัลลอฮ์นะ พ้น เพราะอัลลอฮ์ qadim เนี่ย สองพ้นนี่แหละ ibarat Arab kato qiyamuhu binafsihi นั่น อย่างนั้น ความหมายเป็นอย่างนั้น ที่มาที่ไปเป็นอย่างนั้น Habis. Kemudian kato والمخصص, dan bermula mukhassis. Ha. بكسر الصاد, hal keadae lafaz mukhassis tu maqru'an, dibacokan akan dio, akan lafaz mukhassis tu baco-baco بكسر الصاد, dengan kasrah sad. بكسر takluk hal pada mukhassis. حال كون المخصص, hal keadae lafaz mukhassis tu maqru'an بكسر الصاد, baco dengan kasrah sad, mukhassis. Ha, jangan nah. هو, iaitu mukhassis tu, sapo dio mukhassis, mukhassis? الفاعل, iaitulah fa'il. Ha, tamboh so lagi buleh. هو الفاعل atau هو الجاعل ก็คือผู้ที่มากระทำ มาสร้างสรรค์ yakni yang menjadikan diokan Allah. Itu panggil mukhassis. Ha, yakni Tuhan lain yang menjadikan Allah. คือพระเจ้าอีกองค์หนึ่ง ซึ่งมาสร้างอัลลอฮ์น่ะ อันเนี้ย takdok kanok. Jadi Tuhan tu lepas. Kerana Allah tu qadim buat gitu. คือพระเจ้าอื่นที่มากำหนดอัลลอฮ์ ที่มาสร้างสรรค์อัลลอฮ์น่ะ อันนี้อัลลอฮ์ทรงพ้นจากนั้นแล้ว ทรงพ้น ที่ว่าพ้นนั้นก็เพราะอัลลอฮ์เป็น qadim เป็นสิ่งเก่าอยู่แล้ว และสิ่งเก่าจะต้องการให้มีใครมาสร้างอีกเล่า ไม่ต้องการแล้ว นั่นแหละ เขาจึงเรียกว่าอัลลอฮ์นั้นทรงพ้นจากสองประการ พ้นสองประการ lepah pada duo perkaro. Itulah makno قيامه تعالى بنفسه. อ้าว จบไปแล้วแค่นั้น Habis. Kemudian kata, Deh. Huwa, iaitu mukhassis tu al-fa'ilu atawa al-ja'ilu atawa al-khaliqu. นั่นแหละ mukhassis. Mukhassis ผู้มากำหนด ผู้มาสร้างเนี่ย หมายถึง al-fa'ilu แปลว่าผู้สร้าง al-ja'ilu ผู้สร้าง ผู้บันดาล al-khaliqu ผู้ให้กำเนิด ก็ผู้สร้างนั่นแหละ นั่นแหละ คำว่า mukhassis ก็หมายถึง al-fa'ilu al-khaliqu al-ja'ilu ก็คือผู้สร้าง ผู้บันดาลนั่นเอง Kemudian kato fabistighnaihi. Ha, tu dio. Fabistighnaihi. Mako denge terkayonyo, terkayo Allah. Tu dio. Deh. Jadi, fabistighnaihi, fa ni masuk pado kato yalzamu belake. Fa ni เข้า takluk, fa ni masuk di atah lafaz yalzamu belake. Bahagian yang keduo. Nah, ต่ำลงมา บรรทัดที่ 2 yalzamu. Ha, tu dio. Ba tu, ba bistighnaihi tu takluk pado yalzamu belake. Fa ก็เข้าไปที่ yalzamu belake, ba ก็ตักลุกไปที่ yalzamu belake. Takdirnyo, yakni fayalzamu. Mako lazimlah oleh an yakuna zatan. Mestilah daripado cakak pe sakni tu, kito pehe doh dan lazim an yakuna. An yakuna mustatir rujuk pado Allah. Lazim oleh bahawo adolah iyo, iyo Allah tu zatan, jadi zat. Bilo Tuhe tu lepah, yakni แน่นอน tentulah bahawo ado iyo Allah tu zatan, jadi zat. ในเมื่อ อัลลอฮ์ทรงพ้นจากสัตว์หนึ่งสัตว์ใดที่ อัลลอฮ์ไปอาศัยอยู่ พ้นจากผู้สร้าง พ้นจากสัตว์เนี่ย แสดงว่า อัลลอฮ์นั้น lazim bahawo adolah iyo Allah tu zatan, jadi zat, buke sifat dok, jadi zat. เพราะสัตว์ไม่ต้องไปอาศัยใครแล้ว เหมือนกับเราเนี่ยต้องไปอาศัยเกาะติดแจอยู่ที่ใครไหมล่ะ ไม่มี เพราะเราเป็นสัตว์ Habih. La sifatan. Tidok sifat. อัลลอฮ์เป็นสัตว์ มิใช่สิฟัตอย่างแน่นอน ถ้าเป็นสิฟัต อัลลอฮ์ต้องไปอาศัยที่คนนั้นคนนี้ สิ่งนั้นสิ่งนี้ แต่นี่ไม่ อัลลอฮ์ไม่ใช่สิฟัต อัลลอฮ์เป็นสัต Habih. Ha. Istighnaihi, bistighnaihi. Lazim bahawo Allah tu jadi zat buke sifat. Wak apo? Bistighnaihi. Ha, denge sabab terkayonyo, terkayo Allah daripado mahalli, yakni daripado zat. Anil mahalli ay an zatin, daripado zat. Jadi bistighnaihi tu takluk pado yalzamu. Lazim oleh bahawo adolah iyo Allah tu jadi zat, buke sifat. Oh, tetap lazim tu makno tetap dan tentulah Allah buke zat, buke sifat. Ha, deh. Sabab apo? Bistighnaihi ni. Ha, denge sabab Tuhe tu terkayonyo, terkayo Allah. เพราะอัลลอฮ์ทรงพ้น anil mahalli daripado tempat. เพราะเหตุว่า อัลลอฮ์ตะอาลาทรงพ้นจากสถานที่ อะไร mahalli, ai, takuk tok pehe pulok. An zatin. Neh, อัลลอฮ์ทรงพ้นจากสัต yaqumu biha, zat mano? Yaqumu biha, yang adolah iyo, iyo Allah, biha bizatin. Ni, อัลลอฮ์ทรงพ้นจากสัต ซึ่งที่พระองค์จะต้องไปอาศัยอยู่ที่สัต yaqumu, yang adolah iyo Allah, biha bizatin. Ha. Jadi denge sabab Tuhe tu terkayo dan terlepas daripado zat, zat tu mahal dio kan. Daripado zat yang ado iyo, iyo Allah, biha bizat. Allah lepah daripado zat. Allah tak dok tupe akan zat yang lain daripado Allah tu. Allah tak dok keno gi tupe di zat lain. Semace denge manih gi duk tupe di saka. เฉกเช่นความหวานต้องอาศัยอยู่ที่น้ำตาล แต่นี่ อัลลอฮ์ไม่ได้อาศัย เพราะอัลลอฮ์เป็นสัตว์อยู่แล้ว นั่นเขาจึงบอกว่า يلزم ก็แน่นอน yakni tentu dan tetap, أن يكون ذاتا, oleh bahawa adolah Allah tu ذاتا, jadi zat, لا صفة, buke dio sifat. ใช่ไหมล่ะ ก็แน่นอน อัลลอฮ์นั้นเป็น zat มิใช่เป็น sifat อย่างแน่นอน Habih. Kemudie kato, لأن الصفة, kerano sesungguhnyo sifat, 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 sifat ni, لا بد, tok dapat tidok, yakni mesti. Sifat-sifat tu mesti. เพราะสิฟัตนั้นจำเป็นเหลือเกิน أن تقوم بمحل, bahawa adolah iyo, iyo sifat tu. Ha, tu dio. Bahawa adolah iyo, iyo sifat, atau bahawa menupe iyo, iyo sifat, بمحل أي بذات, denge zat. ถ้าขึ้นชื่อว่า สิฟัตเนี่ย แน่นอน لا بد ni tentu, yakni tok dapat tidok, yakni mesti. ถ้าเป็นสิฟัตแล้วไซร้ แน่นอน มันจะต้องอาศัยเกาะติดแจอยู่ที่ بمحل, denge satu mahal, denge satu zat ใช่ไหม แดงต้องอาศัยอยู่ที่พริก ขาวต้องอาศัยอยู่ที่กระดาษ เนี่ย มันต้องมีจุดให้มันเกาะ Tu dio. Habih. มันจะต้องมีจุดให้มันเกาะนะ ดำจะต้องอาศัยอยู่ที่อีกา อย่างเงี้ย มันจะต้อง แต่นี่อัลลอฮ์ไม่ได้ไปอาศัยใครผู้ใด เพราะอัลลอฮ์เป็น zat อยู่แล้ว zat ไม่ต้องไปอาศัย zat. Ni Allah Taala tu jadi zat doh. Maka zat tak dok keno gi tupe di zat. Kerano dio tu jadi zat doh. Ha, hok tupe-tupe ni semuonyo sifat. Seperti putih tupe di kertas. Ha. Kerano putih tu sifat tupe di kertas. Meroh tu sifat tupe di lado. แดงนั้นมันเป็นสิฟัต ต้องอาศัยอยู่ที่รัด คือพริก อย่างเงี้ย Tapi Allah ni, Allah lepah daripado zat yang iyo gi duk tupe, kerano iyo tu zat doh. เพราะอัลลอฮ์เป็นสัตว์อยู่แล้ว لا صفة, buke dio sifat. لأن الصفة, kerano sesungguhnyo sifat-sifat tu deh, لا بد أن تقوم بمحل. Tok dapat tidok bahawa adolah iyo, iyo sifat tu بمحل. สิฟัตนั้นใช่ มันจะต้องอาศัยอยู่ที่ محل أي ذات. มันจะต้องอาศัยอยู่ที่รัด สิฟัตต้องอาศัยอยู่ที่รัด Habih. Nah. Sini Allah ni buke sifat, hanyo zat. Kalu gitu zat, dio lepahlah daripado zat yang iyo keno gi duk tupe, kerano dio zat doh. เมื่ออัลลอฮ์เป็นสัตว์ อัลลอฮ์จึงพ้นจากการที่จะต้องไปอาศัย ไปเกาะติดแจอยู่ที่สิ่งอื่น ไม่ต้องอาศัยหรอก เพราะอัลลอฮ์เป็นสัตว์ สัตว์ไม่ต้องอาศัยเกาะติดแจอยู่ที่ใคร Habih. ก็ดูสัตว์ของเรานี่ก็รู้เรื่องแล้ว Tengok zat kito ni pun reti doh. Ha, adokah batu gi duk tupe di rumoh, duk tupe tengah situ? Dok, tak dok, tak dok keno tupe. Keto tahuk di mano, duk situ. Batu seti keto, pasir seti keto, duk situ. Kato gi tengak di ore lain, dok. Habih. Kemudie kato, وباستغنائه عن المخصص. Tu dio. Wa bistighnaihi. Ha. Jadi, ha, wa bistighnaihi ni ataf pado bistighnaihi hok dulu. Hok dulu. Ataf pado fabistighnaihi. Neh. Jadi ba bistighnaihi tu takluk pado yalzamu belake dio. Ba bistighnaihi takluk pado yalzamu. Takdirnyo, yakni wa yalzamu aidan, dan lazim pulo. Yakni mesti pulo. Yakni wajib dan tetap. Itu makno yalzamu. Makno wajib dan tetap pulo. An yakuna qadiman. Bahawa adalah Allah Ta'ala itu qadim. แน่นอน ที่สุด อัลลอฮ์นั้นจะต้องเป็นของเก่า เป็น qadim เป็นของเก่า ไม่มีจุดเริ่มต้น ทำไมล่ะ Oh, bistighnaihi, kerano Allah tu terkayonyo, terkayo Allah. อันสืบเนื่องมาจาก อัลลอฮ์ทรงพ้น anil mukhassis เนี่ย บรรทัดบนเขาบอกมาแล้ว อัลลอฮ์ทรงพ้นจากซาตอื่น และ อัลลอฮ์ทรงพ้นจาก mukhassis. Mukhassis tu iaitulah Tuhan yang menjadikan Allah. Hok tu pun Tuhe lepah. Mukhassis นี่แปลว่าผู้ที่มากำหนด ผู้ที่มาสร้าง อัลลอฮ์ อันนี้ อัลลอฮ์ทรงพ้น เมื่อกี้บอกมาแล้วใช่ไหม ทรงพ้น ทีนี้ อัลลอฮ์ทรงพ้นจาก mukhassis ก็ถ้าพูดว่า อัลลอฮ์ทรงพ้นจากผู้สร้าง ก็แน่นอน yalzamu an yakuna qadiman. Lazim, jadi mesti, an yakuna qadiman, bahawa adolah iyo Allah tu qadiman, qadim. Oh, tetaplah, tentulah Allah tu mesti keno qadim. ทำไมล่ะ เพราะบอกเมื่อกี้ว่า อัลลอฮ์ทรงพ้นจากผู้สร้าง ก็แปลว่า อัลลอฮ์ทรง qadim ทรงมีอยู่ก่อนแล้ว ทรงมีอยู่ และไม่มีจุดเริ่มต้นแล้ว Ha, tu makno kato lazim bahawa ado iyo, iyo Allah qadiman, Allah Ta'ala tu sedio kalo iyo. La hadisan, buke dio tu baharu Allah, buke baharu. อัลลอฮ์ไม่ใช่ใหม่ อย่างแน่นอน แน่นอน อัลลอฮ์ตะอาลาจะต้องเก่า Sebab apo? Li'annahu, ha, dio. Li'annahu ni ilat pado kato yakuna qadiman. อัลลอฮ์ต้องเป็นสิ่งที่เก่าอย่างแน่นอน เหตุผล li'annahu, kerano bahawasonyo, nyo dhamiru syan tidok rujuk. Kerano bahawasonyo la yahtaju ilal mukhassisi. Tidak berhajatlah ia, ya Allah, ilal mukhassisi, kepada mukhassis. เพราะอัลลอฮ์ไม่ต้องการไปยังผู้สร้าง Mukhassis, orang yang menentukan dia, orang yang menjadikan Allah. Tuhan tidak berkehendak, berhajat kepada orang yang menjadikan dia. Oh, kalau lagu tu, tentu sekali, yalzamu an yakuna qadiman. Tentu sekali bahawa adalah Allah tu qadim. ก็แน่นอน ถ้าอัลลอฮ์ไม่ต้องการไปยังผู้สร้าง แน่นอน อัลลอฮ์ตะอาลานั้นเก่า อะไรจะต้องเป็นสิ่งที่เก่า คือมีอยู่แล้ว ไม่มีจุดเริ่มต้น ไอ้เรานี่มันของใหม่ใช่ไหมล่ะ ของใหม่ เรานี่จึงต้องการผู้สร้าง ถ้าอัลลอฮ์ไม่สร้างเรา เราก็เกิดขึ้นมาไม่ได้ ไม่มี แต่อัลลอฮ์ล่ะ อัลลอฮ์ไม่ต้องการผู้สร้าง เพราะอัลลอฮ์มีอยู่ก่อนเช่นนั้นแล้ว มานานตราบปี มีอยู่อย่างนั้นอยู่ตลอด ไม่ใช่ว่าเพิ่งจะเกิดขึ้นปีนั้นปีนี้ ไม่ใช่ Habis. Ha. Tetap Allah Ta'ala tu deh qadim, buke baharu. Li'annahu, kerano bahawasonyo, la yahtaju ilal mukhassis. Kerano bahawasonyo tidak berhajat iyo, iyo Allah. Mustatir kepada Allah. อัลลอฮ์ไม่ต้องการ ilal mukhassisi, kepada mukhassis. อัลลอฮ์ไม่ต้องการไปยังผู้มาสร้างพระองค์ Mukhassis, iaitulah orang yang menjadikan Allah, iaitulah Al-Khaliq atau Al-Ja'il, orang yang menjadikan. Dok, อัลลอฮ์ไม่ต้องการ เพราะอัลลอฮ์เป็นสิ่งเก่า وهو dan iaitu mukhassis. Mukhassis นี่ใครกัน เอา บอกอีกทีหนึ่ง ซาว่าบอกแล้วเมื่อกี้ Mukhassis ก็คือ الفاعل ก็คือผู้สร้างนั่นเอง ผู้กระทำก็คือผู้สร้าง الفاعل ก็ใช่ atau الجاعل ก็ใช่ atau الخالق ก็ใช่ الفاعل yang memperbuat, الخالق yang menjadi, yang memperbuat juga, dan الجاعل yang menjadikan dia. Semua supo belako tigo. Al-Mukhassis ก็เรียก الفاعل ก็เรียก แล้วก็อะไร الخالق ก็เรียก الجاعل ก็เรียก สามสี่ชื่อนั้นอันเดียวกันหมด Iaitulah Tuhan yang menjadikan dia. وهو dan iaitu mukhassis tu الفاعل, yakni Tuhan yang menjadikan dia. إلا الحادث. Tidak berhajat kepada mukhassis melainkan benda tu baharu. إلا الحادث, melainkan baharu. Baharu semacam kito. Kito ni benda baharu. Kalau gitu kito ni berkehendak, berhajat kepada Tuhan yang menjadikan kita. Tapi Tuhe buke baharu, Tuhe sedio. Lepah tu dio nok wak apo lagi kepado Tuhan yang menjadikan dio? Takdok nok doh lah. Takdok nok tu panggil lepas. Lepas daripada zat yang lain, lepas daripada Tuhan yang menjadikan dia, itulah makna قيامه بنفسه. Ha, lagu tu dah. Habis. Ha, kemari kato, قال المصنف رحمه الله تعالى. والوحدانية. Ya. Dan wahdaniyah. Wahdaniyah. Apa wahdaniyah? Iaitulah, yakni كونه واحدا. Ha. Wahdaniyah tu, yakni كونه واحدا. Iaitulah keadae Allah satu. Kito, tiap-tiap orang Muslim, tiap-tiap orang mukmin, mestilah keno berpege, lepah pado mukallaf doh lah dah. Mestilah keno pege kato Allah Taala itu satu juo. อันนี้เข้าสู่صفة وحدانية แล้ว เราจำเป็นจะต้อง i'tiqad ยึดมั่นว่า อัลลอฮฺตะอาลานั้นองค์เดียว โซ อัลลอฮฺตะอาลานั้นองค์เดียว ใช่ไหมล่ะ นั่นแหละ คำว่า wahdaniyah yakni كونه واحدا. Keadaan Allah tu satu saja. Habis. Ai, makna wahdaniyah, เอาขยายความสักนิดหนึ่งสิ Wahdaniyah, ai, artinya, arti wahdaniyah. คำว่า wahdaniyah ก็คือ لا ثاني له. لا ثاني. Tidak ada jenis yang kedua. คำว่า อัลลอฮ์องค์เดียวก็คือ ไม่มีคำว่าสอง لا ثاني له ไม่มีคำว่าสองรองลงไปจากอัลลอฮ์ ไม่มี อัลลอฮ์เป็นพระเจ้าเพียงองค์เดียว ไม่มีคนที่สองที่สาม ไม่มี นั่นแหละคำว่า لا ثاني له. Tidak ada jenis yang kedua baginya, bagi Allah. Dah. لا ثاني له tu takluk mahzuf, jadi khabar bagi لا. لا ثاني موجود له. Ha. Tidak ada jenis Tidok ado jenih yang keduo, ado iyo, lahu, baginyo, bagi Allah. ไม่มีคนที่สองให้กับอัลลอฮ์โดยเด็ดขาด หมายความว่าพระเจ้ารองลงมาจากอัลลอฮ์อีก โอ้ย ไม่มีหรอก อัลลอฮ์ wahid อัลลอฮ์ทรง eka ทรงองค์เดียวอยู่นี่แหละ Habih. Kemudian kato, Allah satu sani tu fi zatihi, fi zatihi. Ini takluk pado la thaniya lahu. อัลลอฮ์ตะอาลาองค์เดียว ไม่มีสองเนี่ย ไม่มีสองเนี่ย ในเรื่องไหน Fi zatihi, pada zatnyo, zat Allah. Ha, pada zat Allah. Tu dio. La thaniya lahu. Allah องค์เดียว pada zat. Jadi zat Allah satu. ในเรื่อง zat ก็หนึ่งเดียว Jadi buku zat Tuhe tu sojo. Ha, so doh deh. Wala fi sifatihi. La ni takkid pada la dulu. La thaniya lahu. La ni takkid pada la thaniya. Wa fi zatihi tu ataf pada la thaniya lahu. Ataf pada la thaniya lahu, waw tu. Dan la tu takkid pada la thaniya lahu, takkid pada la. Fi sifatihi, pada sifatnyo, sifat Allah. Wala, yakni takdirnyo, wala thaniya lahu pulok fi sifatihi. Dan tidak ada jenis yang kedua. และไม่มีบุคคลที่สอง สิ่งที่สอง ไม่มี ให้กับอัลลอฮ์ Fi sifatihi, pada sifatnyo, sifat Allah. ในเรื่องสิฟัตของอัลลอฮ์ก็มีเพียงหนึ่งหนึ่ง หนึ่ง satu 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 juo. Tidak yang kedua, ไม่มี. Makna satu pada sifat tu, yakni sifat Allah tu, walau sifat Allah tu banyak, tapi satu-satu tu ado so jo. Tapi satu-satu sekaro wak itu. สิฟัตของอัลลอฮ์น่ะ เขาบอกว่าไม่มีสอง ไม่มีสอง ไม่มีสาม ไม่มีสี่ อ้าว เอ๊ะ แล้ว wujud qidam baqa นั่นก็ต้องเท่าไหร่ไปแล้ว นั่น 20 สิฟัตไปแล้ว เราก็อธิบายว่า ไม่มีคำว่าหนึ่งในสิฟัตเนี่ย หมายความว่าสิฟัตของอัลลอฮ์แต่ละข้อนั้นมีเพียงหนึ่ง หนึ่ง หนึ่ง หนึ่งเดียว ไม่มีสอง Seperti kudrat, ado satu sajo. Tak dok duo. Ha, kok tu. Itu panggil makna satu pada sifat tu, yakni sifat Tuhe tu ado satu-satu sekaro. คือสิฟัตของอัลลอฮ์นั้น แต่ละอัน แต่ละสิฟัตนั้น มีหนึ่งเดียว หนึ่งเดียว หนึ่งเดียว เช่น kudrat มีเพียงหนึ่งเดียว อัลลอฮ์ไม่ได้มี kudrat สองอัน สามอัน ไม่ใช่ มีหนึ่งเดียว Kudrat iradat หนึ่งเดียว ilmu หนึ่งเดียว hayat หนึ่งเดียว อย่างนั้น นั่นหนึ่ง หนึ่ง หนึ่ง นี่เขาเรียกว่า satu pada sifat balah tu. อธิบายอย่างนั้น นะ Duo doh deh. Ha, dan tidak ada yang kedua ada bagi zat Allah pada sifatihi, pada sifatnya, sifat Allah. Jadi sifat-sifat Allah tu tak dok yang kedua tu, tak dok. Hanya ada so tu yo. Jadi satu-satu sekaro wak itu. Ha. แปลว่าแต่ละอัน แต่ละอันนั้นมีอยู่หนึ่งเดียว หนึ่ง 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 Ha, gitu dah. Habis duo. Dan pulok, ha, wahdaniyah tu, yakni maknonyo la thaniya lahu. La thaniya lahu. Yakni tidak ada yang kedua baginyo, bagi Allah, fi af'alihi. Pado segalo perbuatannyo, perbuatan Allah ไม่มี สองมาร่วมกับพระองค์ นะ ไม่มีเด็ดขาด เช่น งานนี้มีคนสร้างสองคน หนึ่ง นาย ก สอง อัลลอฮ์ โอ้ อย่างนั้นไม่มีเด็ดขาด อันนั้นเขาเรียกว่าไง เขาเรียกว่า ado thaniya lahu, ado yang keduo. Ni dok, Allah sore. Buat tu buat ni, semuo tu Tuhe sajo. อัลลอฮ์ทรงสร้างทุกสิ่งทุกอย่าง ไม่ว่าจะเล็ก ไม่ว่าจะใหญ่ ไม่ว่ายังไงก็แล้วแต่ อัลลอฮ์ทรงสร้าง และเป็นผลสำเร็จของพระองค์แต่เพียงผู้เดียว ไม่ได้มีใครมาร่วมชิริก มาร่วมสร้าง ร่วมทำลายกับพระองค์อัลลอฮ์นั้น ไม่มีโดยเด็ดขาด Tu dio, habih. Tu wala af'ali. อัลลอฮ์ตะอาลา นั้นองค์เดียว องค์เดียวในเรื่องซัต องค์เดียวในเรื่องซิฟัต องค์เดียวในเรื่องการกระทำ การกระทำก็เป็นของพระองค์อัลลอฮ์แต่เพียงผู้เดียว Tu dio. ไม่มีใครจะมากระทำร่วมพระองค์ Habih. Kemudian kato qala syarihu. Berkato oleh syarih. Ni เขาเรียกว่าผู้ทำชะเราะห์ จะมาช่วยขยายความคำว่า wahdaniyah sakni. มาตันพูดสั้นนิดเดียวแค่นั้น เอา ช่วยขยายความให้มันกินกว้างหน่อย Qala syarih, berkato oleh syarih, al-wahdaniyatu, bermulo wahdaniyah. Al-wahdaniyatu, bermulo sifat wahdaniyah Allah Ta'ala itu, fi haqqihi ta'ala. Wahdaniyah fi haqqihi, haqqi dengan makno zatihi. Fi zatihi ta'ala. Wahdaniyah pado zat Allah Ta'ala. Ya. พูดถึงเรื่อง wahdaniyah กับอัลลอฮ์แล้ว ibaratun wahdaniyah นั้นเป็นสำนวนโวหารอันหนึ่ง Ibaratun, yakni mu'abbarun bihi, iaitulah satu perkaro yang diibarat dengan dio, dengan wahdaniyah tu, ganti daripado an nafyil kasrati. Ibarat ganti daripada ternafi kasrah, ternafi banyak. Wahdaniyah นั้นแปลว่าหนึ่งเดียว หนึ่ง เพราะฉะนั้น wahdaniyah นั้นเป็นคำที่แทนจาก ternafi banyak. Tu dio. Ternafi oleh banyak. คือไม่มีมาก ไม่มีมาก มีหนึ่งเดียว ไม่ได้มีมากเกินจากหนึ่ง นั่นแหละเขาเรียกว่า nafi banyak. Nafi banyak tu, jadi tidok banyok lah, so. Tidok banyok tu di mano? Fi zati, jadi fi zatillah. Pada zat Allah pun satu. Zat Allah pun satu. เนี่ย zat Allah ก็มีเพียงหนึ่งเดียว ไม่ใช่ว่า zat พระเจ้านี่มีอยู่สอง องค์หนึ่งอยู่ด้านตะวันขึ้น อีกองค์หนึ่งอยู่ด้านตะวันตก Satu Tuhenyo duk belek naik, satu Tuhe duk belek jatuh. Hok tu panggil duo, buke satu. Mako wahdaniyah ni ternafi banyok. Walau duo pun banyok doh tu. Lebih daripado satu tu panggil banyok, panggil kasrah. Mako wahdaniyah ni nafi kasrah. ปฏิเสธความมาก มากนี่ไม่ใช่ว่าหลายองค์ หลายตัว หลายสิ่ง ไม่ใช่ แค่สองนั่นเขาก็เรียกว่ามาก เพราะฉะนั้น wahdaniyah นี่ปฏิเสธหมด สิ่งที่มีเกินจากหนึ่งนั้นไม่ใช่อัลลอฮ์แน่ Habih. ปฏิเสธความมาก Ternafi banyok. Fi zati, pado zat. Zat Allah tidok banyok, so yo. ซัตของอัลลอฮ์ไม่ได้มีมาก มีหนึ่งเดียว So. والصفات, ini atah pado zati. Lagi pulo wahdaniyah tu satu ibarat ganti daripado kato ternafi banyok في الصفات, pado sifat. ในเรื่องสิฟัตก็ปฏิเสธความมาก คือไม่ได้มีมาก ไม่ใช่กุดรัตของอัลลอฮ์นั้นมีเยอะแยะ โอ้ย ไม่ใช่ กุดรัตก็กุดรัตเดียว อิรอดัตก็อิรอดัตเดียว Kudrat pun satu, iradat pun satu, ilmu pun satu, gitu yo. Tak ado banyok. Ha tu. Ternafi banyok tu lah panggil wahdaniyah. Tu dio. والأفعال, atah pado zati เหมือนกัน Ternafi banyok pado perbuate. ปฏิเสธความมากในเรื่องการกระทำ การกระทำทั้งหมดเนี่ยนะ ทั้งหมดนั้นเป็นผลงานออกมาจากอัลลอฮ์เจ้าทั้งสิ้น Tubik mari daripado Tuhe belako-lako. Ha, tu dio. นี่แหละ จะรู้ว่าใครไปถึงดวงดาว ไม่ไปถึงดวงดาว ก็ตรงนี้แหละ ถ้าเขาอิอ์ติกอดว่าบรรดาการกระทำนั้นออกมาจากอัลลอฮ์ตะอาลาเบลาโก คนนั้นน่ะสบายไปแปดอย่าง สบายใจ สบายกาย นะ เห็นไหมล่ะ Walau bining tu duk maki kato, deh, bining tu duk diri berkato kepado kito. Ya. Kito duk senyum suko mai. Ha, senyum suko mai. Wak apo? Buke dio kato. Buke bining kato. Pasal apo dio? Allah. Ha, kito ngaji doh hari ni. Perbuate semuo tu satu jo. Yakni tubik daripado Allah belako. Sebab itulah kito nok gi semaye subuh. Nok gi semaye subuh. Kito gi semaye sokmo. Ha, pai ni lah. Ha, ko mano? Ko. Oh, อันนี้มันต้องใช้ไฟใช่ไหม ไม่ใช่อ่ะ อ๋อ ก็เลยก็ใช้ งั้นก็พูดได้ สอนได้ สอนได้ อันนี้ จะเรียนให้อาซิดทราบว่าตอนนี้ไฟมันขาดไป ไม่เป็นไรนะ แต่ว่ายังเสียงยังออกอยู่ก็ถือว่าใช้ได้ เอา อัดต่อไป Sakni gapo? Bining kito duk maki kepado kito tu, kito ni suko he, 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 gitu ya. Wak apo? Dio tak ado kato, buke bining kato. ความคิดเนี่ยเขาเรียกว่าอะไร เจตนา จากใจเนี่ย จากใจออกมาเนี่ย ใครเป็นคนให้เจต อัลลอฮ์เป็นผู้ให้เจต Bining นั้นเป็นผู้เจตนา แต่ผู้ให้เจตคืออัลลอฮ์ Bining tu, dio tu sengajo nok kato kepado kito. Tapi ore yang wi sengajo tu sapo dio? Tuhe. Pah tu gerok, gerok, gerok muluk tu, kato kepado kito tu, sapo dio? Tuhe yang bergerok muluk. Kalu Tuhe tok gerok, dio tok leh kato. Pah hakikat sapo dio? Tuhe. Sebab tu kito suko. Bining kito tok sedih. Bining kato, "Kerano be nok ore duk maki sebako, tok murih." Nok murih kerano buke mung. Aku tahu doh kato buke mung kato duk ขยับปาก gitu, gitu. ขยับปากอย่างนั้นอย่างนี้ มันไม่ใช่เอ็ง ไม่ใช่เอ็งยืนด่าฉันน่ะ Hakikat ฉันรู้ว่าเนี่ยมันมาจากอัลลอฮ์ แล้วฉันจะไปโกรธได้ยังไงล่ะ อัลลอฮ์ และอัลลอฮ์ก็บอกทนโท่อยู่ในกุรอาน والله خلقكم Allah tu menjadikan kamu, وما تعملون, dan barang yang kamu buat. Jadi hok kito buat semuo ni Tuhe belako. Sakni kito royak katokan doh, tok cop lagi sakni gapo. Kito gi semaye subuh. เราไปละหมาดซุบฮ์ที่หมู่บ้านดาลอย จะไปมัสยิดหมู่บ้านดาลอย ก็เดินเข้าไปในมืดบ้างไม่มืดบ้าง ไปถึงใกล้จะถึงสุเหร่าแล้ว ไอ้ตรงนั้นมันเป็นโค้งเลี้ยวนิดหน่อย อยู่ในมืด พวกเอาไม้หน้าสามน่ะตีเปรี้ยงเข้าไปให้ โอ้โห เลือดอาบ เลือดเต็มจอเลยทีคราวนี้ เลือดอาบ เราเนี่ย ไอ้คนนั้นน่ะ ถ้ามันเข้าถึงตรงนี้นะ มันก็ ทำไมล่ะ เฮ้ย กูตีมึงขนาดนี้ มึงยังหัวเราะ กูยังหัวเราะออก กูรู้ว่าการงานอันนี้น่ะ มาจากอัลลอฮ์ ไม่ใช่มึง โอ้ มันก็สะดุ้งโหยงเลยเว้ย ไม่ใช่มึง อัลลอฮ์ทั้งหมด เพราะฉะนั้นกูไม่โกรธมึงหรอก มึงตีอีก 10 แผลกูก็ไม่โกรธ เพราะกูรู้ว่ามึงไม่ได้ตี อัลลอฮ์ตี อัลลอฮ์ให้มึงมีเจตนา และอัลลอฮ์ยกมือมึงให้ตีหัวกู นี่เห็นไหม นี่ أفعال الواحد ออกมาจากตรงนั้นแล้ว นี่ ประโยชน์ที่เราเรียน وحدانية เราจะไม่เกิดความเครียดใดๆ เลย ถ้าเรารู้จริง แล้วก็ใจเข้าถึงจริงๆ ตรงจากตรงนี้ ไม่รู้จะไปโกรธทำไม ไปโกรธใครอะ คนด่าเรา คนนั้นนินทาเรา คนนั้นเป็นอย่างนั้นกับเรา เราก็แฮ่แฮ่ไปหมดเลย เสน่ห์ ไม่ต้องไปโกรธ เพราะอะไร มันไม่ใช่คนคนนั้น มันเป็นอัลลอฮ์ มาจากอัลลอฮ์ สบายไหม สบาย เพราะอัลลอฮ์ จะไปเถียงอะไรกับอัลลอฮ์อีกล่ะ เราจะไปต่อสู้อะไรกับอัลลอฮ์อีกล่ะ ไม่ใช่ อัลลอฮ์เป็นเจ้า เราเป็นบ่าว ก็แล้วแต่อัลลอฮ์จะตักดีร เราก็ต้องยอมรับทั้งหมด จบไปยัง จบข่าวต่างประเทศ Habis. มันก็จบแค่นั้น สุดแค่นั้น Habis, kemudian kato gapo lagi? Nah, mano, mano? Oh, เวลาก็ยังไม่ได้ เอาไป ไปเรื่อยๆ ตอนนี้ไฟดับนะ จะบอกให้กับท่าน Aziz บอก Aziz itu, Ghazali, Ghazali. Ghazali. Kemudian kato deh. فنفي الكثرة, maka bermula ternafi banyak. Maka bermula ternafi banyak. Yakni tok banyak. Zat Tuhan satu. Sifat Tuhan satu. Perbuat Tuhan satu. Ha. ไอ้การ ternafi banyak في الذات, ternafi banyak pada zat ก็เป็นไง يستلزم มันก็แน่นอนเลยสิ ألا يكون جسما เมื่อ zat Allah มิได้มีมาก มีหนึ่งเดียว Zat ของ Allah Taala ไม่ได้มีมาก ในเรื่อง zat ก็แน่นอน يستلزم tentulah, tetaplah, lazimlah, ألا يكون جسما, bahawa tiada ada ia Allah tu جسما jadi jisim. ก็แน่นอน Allah Taala นั้นมิใช่ jisim ไม่ใช่เป็นสสารวัตถุ อย่างแน่นอน เพราะสสารวัตถุเนี่ย มันแบ่งได้ แต่นี่มันแบ่งไม่ได้ มันมีหนึ่งเดียว แน่นอนไหม ก็แน่นอนว่า zat ของ Allah เนี่ยนะ ليس جسما buke dia jisim. แน่นอน zat Tuhe tu buke dia jisim, buke bendo yang bertokoh serupa kito. แน่นอน Allah ไม่ใช่ jirim, ไม่ใช่ jisim, ไม่ใช่วัตถุสสารอย่างนี้อย่างแน่นอน Habis. Buke jisim, jisim mano? Sifat. يقبل, ini sifat bagi جسما. Jisim yang يقبل الانقسام. Jisim yang menerima ia jisim akan bahagi, akan terbahagi. Allah ไม่ใช่ jisim ไม่ใช่วัตถุ ซึ่งที่รับการแบ่งอย่างแน่นอน เพราะ Allah wahdaniyah pada zat จะแบ่งสองแบ่งสามไม่ได้ แสดงว่า zat ของ Allah นั้นไม่ใช่ jisim ไม่เหมือนกับเราอย่างแน่นอน Jisim ที่รับการแบ่ง อย่างเราเนี่ย ลองตัดนิ้วมาสิ ตัดนิ้วสักหนึ่งองคุลีเนี่ย ตัดมาหนึ่งนิ้ว แล้วก็สับ สับ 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 นะ โอ้โห ออกมาอีกเป็นล้านๆชิ้นได้ บดให้ละเอียดนะ ออกมาเป็นล้านๆชิ้นได้ แต่ Allah ทำอย่างนั้นไม่ได้ เพราะ Allah ไม่ใช่ jisim Allah มีหนึ่งเดียว แล้วก็ไม่ใช่สิ่งที่เล็กที่สุด เพราะเล็กใหญ่นั้นมันเป็นเรื่องของ jisim แต่ Allah ไม่ใช่ jisim Allah ไม่ใช่ jirim จึงแบ่งไม่ได้ นั่น Tidak ada Tuhe tu jisim yang menerima akan terbahagi tu dak. So, ويستلزم نفي نظير له في الألوهية. Dan tentu dan tetaplah ia Allah tu. Ha, tu dio. Deh. ويستلزم, dan tentu dan tetap ia tu rujuk pado نفي الكثرة. نفي الكثرة في الذات. نفي الكثرة في الذات. Ternafi. Ha, tu dio. Menetap ia nafi banyok tu. Nafi banyok pado zat tu, tentu نفي نظيره، نفي نظير له في الألوهية. Tetaplah ia nafi banyok pado zat. คือเราบอกว่า zat ของ Allah นั้นมี หนึ่งเดียว คำว่า ternafi banyak ไม่ได้มีมากเนี่ย คำเนี้ย แน่นอน มันก็จะต้องไปปฏิเสธ نظير له ไปปฏิเสธ Gi ternafi, ternafi akan sesuatu نظير. Jadi, في شيء نظير له. في شيء نظير له. แน่นอน มันไปปฏิเสธ สิ่งหนึ่ง ซึ่งที่ไปเหมือนกับ Allah Taala นี่ แต่นี่ Allah Taala ไม่มีมาก ก็แปลว่า Allah ไม่ใช่ jirim ไม่ใช่ jisim และแน่นอน คำว่า ปฏิเสธมากเนี่ย ก็คือ แน่นอนจะต้อง نفي نظير له แน่นอนจะต้องปฏิเสธต่อสิ่งที่เสมอเหมือนกับ Allah. Nazir makno sebanding ก็คือสิ่งหนึ่งที่ไปคล้ายคลึงหรือไปเหมือนกับ Allah น่ะ ไม่มีเด็ดขาด في الألوهية، نفي نظير في الألوهية, pado uluhiyah. Ha, tu dio. Pado ketuhanan. Tak dok sesuatu yang seupamo له baginyo, bagi Allah. ไม่มีสิ่งหนึ่งสิ่งใดที่จะเหมือน หรือคล้ายคลึง ให้กับ Allah في الألوهية, pado ketuhanan, ในความเป็นพระเจ้า. Jadi pado jadi ketuhanan, jadi Tuhe tu. Tak dok seore habuk yang serupo dengan Allah Taala, ไม่มีสิ่งหนึ่งที่จะไปเหมือนกับ Allah Taala นั้น ไม่มีเด็ดขาด Habis. Kemudian kato, ونفي الكثرة, dan nafi kasrah في الصفات pulo, dan nafi kasrah pada sifat. การปฏิเสธจำนวนที่มาก คือถ้าเกินหนึ่งเนี่ย เขาเรียกว่า banyak, lebih pada satu tu panggil banyak doh. Kemudian ternafi banyak في الصفات, pada sifat Allah. แปลว่า sifat Allah มีเพียงหนึ่งหนึ่งเดียว Sifat Tuhe tu ado so, so, so sekaro. Ha, daripada kato itu tu, يستلزم, ก็tertentulah iyo. Tertentulah iyo. Ha, dah. Iyo nafikan, نفي الكثرة. يستلزم mustatir rujuk pada نفي الكثرة. نفي tu jadi mubtada. يستلزم tu jadi khabar bagi dio. Bermulo ternafi banyak pada buku sifat-sifat Allah itu, يستلزم, tertentu dan tertetaplah نفي النظير له, akan menafikan nazir, menafikan akan Tuhan yang seupamo له baginyo, bagi Allah Taala. ในเมื่อ สิฟัตนี้จะต้องมีได้เพียงสิฟัตเดียว สิฟัตเดียว ก็จึงปฏิเสธ ปฏิเสธนาซีร ปฏิเสธบุคคลที่เหมือนกับอัลลอฮ์ فيها ยะนี في الصفات، في الصفات pada sifat. Nok kato ado ore lain daripado Allah ado sifat kudrat supo dengan Tuhe tu, ai, takdok, takdok. Sabab apo? Sabab نفي الكثرة. Sabab ternafi banyok pada sifat. เพราะเหตุว่า ปฏิเสธความมาก คำว่ามากเนี่ยคือจะไม่เกินหนึ่ง เช่นมีสองนี่ก็มากแล้ว ทีนี้การไม่มี การปฏิเสธความมากในเรื่องสิฟัตนั้น ก็แน่นอนเป็นการปฏิเสธบุคคลที่มาเหมือนกับอัลลอฮ์ فيها في الصفات มาเหมือนกับอัลลอฮ์ในเรื่องสิฟัต อันนี้ไม่มี แน่นอนจะต้องไม่มี Tu نفي النظير. Habih. Seperti deh, ado satu ore duk balik naik. Tuhe คือ Allah ni อยู่ทางด้านทิศตะวันตก นี่สมมุตินะ อย่าไปยึดถือจริงๆ จังๆ อัลลอฮ์ สมมุติ อยู่ด้านตะวันตก อัลลอฮ์มีกุดรัตสามารถสร้างโลก สร้างสิ่งต่างๆ ได้ มีอีกคนหนึ่ง Ado satu ore lagi, namonyo Zaidun, misal sajo, misal sajo. มีคนหนึ่ง ตะกี้ อัลลอฮ์อยู่ด้านตะวันตก เอ้า เซดนี่อยู่ด้านตะวันขึ้น แล้วเซดเนี่ยนะ เซดเนี่ยมีสิฟัตหนึ่ง คือมีสิฟัตกุดรัต เหมือนกันกับกุดรัตของอัลลอฮ์เลย เดี๋ยว เหมือนกับกุดรัตของอัลลอฮ์ตะอาลาเลย อย่างนี้นะ มีอย่างนั้น รูปการณ์อย่างนี้ได้ไหม ไม่ได้ เพราะคำว่าวะฮ์ดานียะห์นี่เขา نفي الكثرة في الصفات วะฮ์ดานียะห์ ในเรื่องสิฟัตก็คือปฏิเสธจำนวนที่มากในเรื่องสิฟัต คือจำนวนที่มากก็คือจำนวนที่เกินจากหนึ่ง เกินจากหนึ่ง เมื่อกี้เราบอกกุดรัตอยู่ที่อัลลอฮ์หนึ่ง กุดรัตที่เหมือนกับอัลลอฮ์อยู่ที่เซดอีกหนึ่ง อย่างนี้ได้ไหม ไม่ได้ ทำไมล่ะ มันมีจำนวนแล้ว มันเกินหนึ่งแล้ว หนึ่งอยู่ที่ซัตอัลลอฮ์ สองอยู่ที่ซัตเซด โอ้ อย่างนี้ไม่ได้ อย่างนี้ไม่ได้ เขาไม่เรียกว่าวะฮ์ดานียะห์ pada sifat. วะฮ์ดานียะห์ สิฟัตจะต้องมีหนึ่งเดียว คือกุดรัตนั้นอยู่ที่อัลลอฮ์เพียงองค์เดียว แล้วก็เพียงกุดรัตเดียว จะไปมีสองมีสามไม่ได้ อย่างนั้นเขาไม่เรียกว่าวะฮ์ดานียะห์ pada sifat นั่นนะ เข้าใจนะ Habis. ونفي الكثرة في الأفعال Dan ternafi banyok นี่ ปฏิเสธจำนวนมาก จะมีมากไม่ได้ มีหนึ่งเดียว في الأفعال pulo. في الأفعال أي في أفعاله تعالى ปฏิเสธคำว่าวะฮ์ดานียะห์ pada af'al หนึ่งเดียวในเรื่องการกระทำ ก็แปลว่าไง نفي الكثرة jadi mubtada. Bermulo ternafi banyok ปฏิเสธจำนวน นะ หมายความว่าจะมีเกินหนึ่งไม่ได้ ปฏิเสธจำนวน في الأفعال ยะนี أفعاله تعالى ในเรื่องการกระทำของอัลลอฮ์ ปฏิเสธจำนวน หมายความว่าจะมีสอง มีสาม มีสี่ ไม่ได้ เนี่ย ปฏิเสธ kasrah tu نفي mubtada deh. يستلزم ini jadi khabar. يستلزم انفراده بها. Melazimlah iyo, menetaklah iyo, iyo نفي الكثرة ปฏิเสธจำนวนที่มากในเรื่องการกระทำ นะ melazim, menetak iyo akan انفراده, akan ketungalannyo, ketungalan Gapo? Akan ketungalannyo, ketungalan Allah. Ni. ปฏิเสธจำนวนที่มากในเรื่องการกระทำ เช่น การกระทำนั้นมีที่อัลลอฮ์ด้วย อัลลอฮ์สร้างโลกนี้ได้ มีอีกคนหนึ่งสร้างดวงจันทร์ได้ อีกคนหนึ่งสร้างดวงอาทิตย์ได้ นี่ อย่างนี้เขาเรียกว่า กัสเราะห์ ใช่ไหมล่ะ กัสเราะห์ ฟิล อัฟอาลิ มันมีจำนวนมากในเรื่องการกระทำ ทีนี้การปฏิเสธ การไม่มีจำนวนมากในเรื่องการกระทำนั้น ไม่มีนะ ไม่มีจำนวนมากนะ อันเนี้ย ยัสตัลซิมุ ก็แน่นอน tetap lazim อินฟิรอ lazimlah iyo, iyo nafyul kasrah กลับไปหา nafyul kasrah ก็แน่นอน infiradahu melazim iyo akan ketungalannyo, ketungalan Allah, biha yakni bil af'ali มันมีมากไม่ได้ มันมีหนึ่งเดียว ก็แสดงว่า ก็แน่นอน การกระทำทั้งหมดนั้นจะต้องเป็นของอัลลอฮ์แต่เพียงผู้เดียว แต่เพียงผู้เดียวนะ บิฮา บิล อัฟอาล เพราะมันมีจำนวนมากไม่ได้ มันต้องมีหนึ่งเดียว หนึ่งเดียวในเรื่องการกระทำ ก็แปลว่าทั้งหมดการกระทำเนี่ยออกและเกิดมาจากองค์อัลลอฮ์แต่เพียงผู้เดียว Habis. Bila qasimin lahu. Bila qasimin lahu. Dengan tidak ada baginyo, dengan tidak, dengan tiada qasim. Tiada ada yang terbahagi. Lahu baginyo, bagi Allah, fiha fil af'ali. Nah, yakni dengan ketiadaan satu Tuhan, dengan ketiadaan satu Tuhan yang jadi taulan, yang jadi gu iyo baginyo, bagi Allah Ta'ala. Qasim ni แปลว่า gu dio, gu dio, syarik dio, kosi dio, tu qasim tu gu. โดยที่ไม่มีผู้หุ้นส่วนให้กับอัลลอฮ์ lahu lillah fiha fil af'ali ในเรื่องการกระทำ ในเมื่อบอกว่าการกระทำเนี่ยไม่มีมาก มีหนึ่งเดียว ก็แสดงว่าหนึ่งเดียวนี่คือพุ่งตรงไปที่อัลลอฮ์ การกระทำทั้งหมดเป็นของอัลลอฮ์แต่เพียงผู้เดียว ทีนี้พูดเช่นเนี้ย พูดอย่างเนี้ยนะ ยัสตัลซิมุ ก็แน่นอน อินฟิรอดะฮู ketungalannyo, ketungalan Allah ก็แน่นอนว่า มีเพียงอัลลอฮ์องค์เดียว บิฮา บิล อัฟอาล ในเรื่องการกระทำนั้น จะต้องเด้งกลับมาหาอัลลอฮ์แต่เพียงผู้เดียว Bila qasimin lahu, dengan tiada ada yang menyengutui, yang berkosi, lahu baginyo, bagi Allah. โดยไม่มีผู้หุ้นส่วน ผู้เป็นภาคี ผู้ร่วมสร้างร่วมทำลาย ให้กับอัลลอฮ์ ไม่มีเลย Lahu baginyo, bagi Allah. Fiha fil af'al ในเรื่องการกระทำ ไม่มี ไม่มีหรอก Nah. Sebab apo? Sebab Tuhe royak doh dale Quran ni. Mano? Allahu khaliqu kulli syai'in. Bermula Allah Ta'ala itu jadi mubtada. แท้จริงองค์อัลลอฮ์ตะอาลานั้น khaliqu kulli syai'in แท้จริงอัลลอฮ์ตะอาลานั้นเป็นผู้สร้างทุกๆสิ่งทุกอย่าง Tu dio. จบหรือยัง จบแล้ว อัลลอฮ์เป็นผู้สร้างทุกสิ่งทุกอย่าง เพราะฉะนั้นการกระทำเนี่ยมีหนึ่งเดียว ก็คือเป็นการกระทำที่เกิดที่ออกมาจากอัลลอฮ์แต่เพียงผู้เดียว เมื่อเราเรียนรู้ตรงนี้แล้ว เราก็สบายใจไปแปดอย่าง ใครมันจะด่า ใครมันจะว่า ใครมันจะตีหัว เราก็ตาม หัวแตก แตกร้างไปเย็บ 10 เข็ม 15 เข็ม เราก็ยังหัวเราะเฉิบๆ สบายใจ ทำไมล่ะ เพราะเรารู้แล้วว่าการกระทำนั้นมันหนึ่งเดียว วะฮ์ดานียะตุซซาต เราก็เรียนแล้ว วะฮ์ดานียะตุซซิฟาต เราก็เรียนผ่านมาแล้ว นี่มาถึงตรงนี้ วะฮ์ดานียะตุลอัฟอาล แปลว่าการกระทำทั้งหมดทั้งมวลนั้นเป็นของอัลลอฮ์แต่เพียงผู้เดียว ไม่มีใครที่จะไอ้นั่นได้ อัลลอฮ์ยืนยันเองในอัลกุรอานบอกว่า الله خالق كل شيء. Bermula Allah Taala itu khaliqu, iaitulah Tuhan yang menjadikan. อัลลอฮ์เป็นผู้สร้าง كل شيء ให้กับทุกๆ สิ่ง كل sini bermakna jami', buke makno ba'di gapo tu dok. Makno jami' sekalian, ทั้งหมด นะ อัลลอฮ์บอก อัลลอฮ์เป็นผู้สร้างแต่เพียงผู้เดียว ใช่ไหม และอายะหนึ่ง อีกอายะหนึ่งบอกว่าไง Satu ayat lagi tulis taruh situ. Satu ayat lagi Tuhan kata, والله خلقكم. والله خلقكم. แท้จริง อัลลอฮ์ตะอาลานั้น خلقكم, Allah yang menjadi ia akan kamu. แท้จริง อัลลอฮ์เป็นผู้สร้างพวกท่าน นะ وما تعملون, dan barang yang kamu, apa lagi? الله خلقكم وما تعملون. อัลลอฮ์สร้างพวกเจ้า และ อัลลอฮ์ตะอาลาสร้างการกระทำของพวกเจ้า ก็แปลว่าเราจะไปขุดหลุม ก็เข้ากุดรัตอัลลอฮ์ด้วย เราจะทำบ้าน ก็เข้ากุดรัตอัลลอฮ์ด้วย อัลลอฮ์เป็นผู้กระดิก อัลลอฮ์เป็นผู้กระทำ เรานะ อัลลอฮ์สร้าง และการกระทำก็อัลลอฮ์สร้างบนเรา บนตัวเรานั้น หมดหรือยัง หมดแล้ว Jadi kito sendiri pun Tuhe kato dio wak, وما تعملون และสิ่งที่พวกเจ้าได้กระทำ ก็อัลลอฮ์กระทำเหมือนกัน อะไรล่ะ เราทำบ้าน hakikat ก็คืออัลลอฮ์สร้างบ้าน เราไปตีหัว หรือคนมาตีหัวเรา ก็ไอ้คนนั้นน่ะ ก่อเหตุเท่านั้นเอง แต่ hakikat นั้น อัลลอฮ์เป็นผู้สร้าง เป็นผู้บันดาลแต่เพียงผู้เดียว Dunia macam mana? Nabi pulok. Nabi kato kan, Nabi kato, لا تتحرك الأشياء إلا بإذن الله. لا تتحرك الأشياء, tiada boleh bergerak oleh sesuatu. Tiada boleh bergerak oleh sesuatu. ไม่มีสิ่งหนึ่งสิ่งใดจะกระดุกกระดิกเคลื่อนไหวได้ Tiada ada sesuatu yang boleh bergerak-geri. Gerak-geri boleh. Tidak ada. إلا بإذن الله, melainkan dengan izin Allah. Yakni, melainkan dengan kudrat iradat Allah. สิ่งหนึ่งสิ่งใดจะกระดุกกระดิกเคลื่อนไหวไม่ได้ นอกจากเป็นไปด้วยอิซน์ของอัลลอฮ์ ด้วยอนุมัติจากอัลลอฮ์ นั่นอย่างนั้น Habis. ก็แปลว่าเมียเรายืนด่าเรา ก็เป็นการอนุมัติอิซน์จากอัลลอฮ์ใช่ไหมล่ะ ไม่งั้นทำไม่ได้ อัลลอฮ์อยู่ในนั้น อัลลอฮ์คือเป็นการกระทำของอัลลอฮ์ ทีเดียว เป็นการกระทำของอัลลอฮ์ อ้าว แล้วอัลลอฮ์มาเอาโทษเราได้ยังไงล่ะ Allah ambik doso atas kito kok mano? ในเมื่อเป็นการกระทำของอัลลอฮ์ อัลลอฮ์บันดาลใช่ไหม ใช่ และอัลลอฮ์เอาโทษกับเรานั้น เพราะซอฮิร doso itu tu เพราะบาปนั้น ตามรูปนอกนะ รูปนอกเนี่ย มันเกิดและมันออกไปจากเรา ถามว่าเรามีเจตนาไหม มี เราจะไปทำซินานี่ เราจะไปทำซินาบนโรงแรม CS ซะหน่อย เราก็ไปกันคนเดียวหรือเพื่อนสองคน ไปก็ไปทำซินา ทีนี้เราก็บอกว่า เฮ้ย อัลลอฮ์ให้เรามีเจตนา อัลลอฮ์ให้เรามีเจตนา แล้วก็อัลลอฮ์ให้เรากระทำซินาอย่างเงี้ย ก็อัลลอฮ์ให้เป็นอัลลอฮ์ แล้วทำไมอัลลอฮ์เอาโทษกับเรา อัลลอฮ์เอาโทษตรงไหนรู้ไหม อัลลอฮ์ ambik doso kito tu, tuju kito tu เจตนา นะ ใช่ อัลลอฮ์เป็นผู้ให้เจต แต่คนที่เจตนาคือใคร คือเรา นั่นแหละ โดนแล้วหนึ่ง ฮะ ใช่ อัลลอฮ์ให้เรากระทำซินา อัลลอฮ์เป็นผู้ให้กระทำซินา ให้กระดิกเคลื่อนไหวได้ทั้งหมด ให้เรากระทำซินา แต่ผู้ทำซินาคือใคร คือเรา นี่ ไอ้ตัวเนี้ยลบไม่ออก เนี่ย ติดอยู่อีกนิดเดียวนั่นเอง ติดอยู่ตรงภาพว่ามันออกมาจากเรา ลองไปดูอีเงาสิ ลองไปดูคลิปที่เราอัดไว้สิ ใครทำ เราทำ แล้วก็คุณลงไปจากโมโนะ คุณมีเจตนาไหม มีเจตนาเต็มร้อย นั่นแหละ คุณโดนแน่ๆ โดน เพราะเหตุนั้นแหละ แต่ที่พูดจริงๆ แล้วถามว่า เป็นกุดรัตอิรอดัตจากใคร จากอัลลอฮ์แน่นอน ตอบได้คำเดียว อัลลอฮ์แน่นอน ทั้งหมด เพราะฉะนั้นคนตีหัวเราแตก นับเย็บนับสิบเข็ม ไม่ใช่คนนั้น จริงๆ แล้วฮะกีกัตคืออัลลอฮ์ แต่เราก็ต้องยอมรับ เพราะฉะนั้นหน้าที่ของเราคือ ridho dengan qada Allah เราจะต้องริฎอ จะต้องยินดียอมรับต่อสิ่งที่อัลลอฮ์ได้กอฎอ ได้ลิขิต เวลาก็ใช้ได้แล้ว Kemudian kata, wabillahi taufiq wal hidayah. Wassalamualaikum warahmatullahi wabarakatuh. Bismillahirrahmanirrahim. Alhamdulillahirabbil alamin. Allahumma inna nas'aluka an tarzuqana uluman nafi'ah wa arzaqan wasi'ah wa a'malan salihatan maqbulah wa sa'adatad daraini wa husnal khatimah wa anta khairur raziqin. Wa sallallahu ala sayyidina Muhammad wa ala alihi wa sahbihi walhamdulillahi rabbil alamin.